天地。大道無情，運行日月；大道無名，長養萬物。長吾不知其名，強名曰道。夫道者，有清有濁，有動有靜。天清地濁，天動地靜。男清女濁，男動女靜。降本流末，而生萬物。清者濁之源，動者靜之基。人能常清靜，天地悉皆歸。夫人神好清，而心擾之；人心好靜，而欲牽之。常能遣其欲，而心自靜；誠其心，而神自清。自然六欲不生，三毒消滅。所以不能者，為心未未心誠。